안녕하세요. 오늘은 실시간을 켜보았어요. 가미유님 안녕하세요. 부다티님 안녕하세요. 원아부님 안녕하세요. 부자세요? 네, 부자 맞아요. 얼마 있냐고요? 저요? 10원이요. 엄청 많죠? 왜 이렇게 없어요? 응? 이거 많은 건데요? 10,000원도 없음? 10,000원? 우리나라에 10원밖에 없어요. 무슨 소리 하시는 거예요? 지폐도 모르면 그냥? 지폐? 지폐가 뭐예요? 뱀님 안녕하세요. 소녀님 안녕하세요. 거지인 듯. 부자라고 거짓말 하지 마세요. 아 진짜 저 부자예요. 아 짜증나. 저격함. 아니 진짜 저 부자 맞다니까요. 그리고 우리나라에 지폐도 없어요. 동전밖에 없거든요. 아 진짜. 진짜 왜 거짓말들이 자꾸 나오는 거야? 끌래. 아 내가 왜 안녕을